반갑습니다. 경아TV입니다. 기관지에 좋은 보리수 열매 효능에 대해서 말씀드리려고 합니다. 보리수 열매는 기침, 천식, 설사, 심혈관계 질환, 숙취 해소에 좋다고 합니다. 보리수 열매를 술에 담가 먹었다고 하는데요. 맛이 시고 떫습니다. 열매, 잎, 뿌리, 줄기는 약재로 쓰입니다. 보리수 열매 효능 말씀드릴게요. 첫 번째, 기침 및 천식 효과, 기관지 염증에 좋습니다. 두 번째, 여성 건강, 월경 가다로 고생하시는 분이나 생리불순, 산후 부종 제거에 좋습니다. 세 번째, 숙취 해소 및 갈증 해소. 네 번째, 설사 및 변비 예방, 구충 작용, 치질에 좋습니다. 다섯 번째, 심혈관계 질환 예방. 여섯 번째, 심신 건강 및 소화불량. 보리수 열매 부작용 및 주의할 점 말씀드릴게요. 보리수 열매를 과다하게 먹으면 변비가 생긴답니다. 그러니까 적당히 드시는 게 좋을 것 같습니다. 보관 기간이 짧다고 합니다. 보관 시 술, 잼, 효소 형태로 가공하여 보관합니다. 이 영상이 도움이 되셨으면 구독과 좋아요 부탁드리며 더 좋은 영상으로 찾아뵙도록 하겠습니다.